자, 드디어 바칠라프 광장에 왔습니다. 이게 무슨 동상이었지? 이게 바칠라프 대왕 아니야? 대왕? 왕? 지금은 아직 해가 덜 떠가지고 많이 햇살이 들어오진 않네. 저 뒤에 있는 게 자연사 박물관 맞지? 자연사 박물관을 등지고 봅시다. 환전소 가야 돼. 환전소 갑니까? 네. 환전소는 어떻게 갑니까? 기마상을 등지고 기마상 등졌고요. 트램길이 보이면 오른쪽으로 꺾어주세요. 트램길이 보이면 오른쪽으로 꺾어 보겠습니다. 지금은 크리스마스 시즌이라 그런가 크리스마스 느낌이 나네. 가운데 뭔가 파는 데도 있다. 그러게. 아직 시작은 안 한 것 같아. 한 거 같은데. 뭐가 있는데? 아니 여기 제대로 시작 안 한 것 아직 손님이 없어서 그런 거 아닌가? 여기 이쪽에는 소세지랑 이런 거 다 구워 놓고. 굴뚝방이 있네요. 같아. 끄레들로. 뜨레들로. 굴뚝방. 맛있겠다. 그냥 지나갑니다. 예쁘다. 좀 되게 예뻐. 그러게. 오. 아직 아침 일찍이라서 진짜 다 열진 않았나 보다. 그지? 구유? 이렇게 구유도 볼 수가 있고요. 트램길이 어디 있어? 좀 더 가야 되지 않을까? 소세지. 맛있는 냄새. 어휴, 야, 씨, 고기 겁내 굽네. 겁내 맛있는 냄새 난다. KB은행이다. 라마다 호텔이. 라마다 호텔은 전 세계 체인이니까. 아, 전 세계 체인이야? 강아지가 털이 되게 반짝반짝하다. 아래 뭐 했네. 깁스했나 보다. 되게 처음 보는 느낌인데? 그러니까 처음 보는 종 같은 느낌인데, 저거 우리나라에도 있지 않을까? 저 애들이. 아, 트램. 트램이 보이기 시작하네요. 손 시려. 장갑 끼야겠다. 그런 거 장갑 끼고 해. 나 핸드폰 하는 손 장갑 못 끼고 이렇게 하고 있어. 그러니까. 자기 또 그냥 핫팩을 하는 거잖아. 그럴까? 오른쪽으로 가려면 어떻게 올라가야 돼? 별로 왔어. 몰라. 그냥 너 쫓아왔지. 아니야, 저기서부터 좁아져.
저쪽에 폐 기차 같은 게 있는데 저거는 카페나 이런 걸로 쓰는 건가? 그런 거 같기도 하다. 되게 오래돼 보인다. 예쁘다. 어. 아, 핸드폰 카메라 너무 구려 바꾸고 싶다. 아, 그러네. 이것도 음식점 비슷한 거네. 아직 문은 안 열었어. 어? 막 여기로 나올 걸. 아, 그냥 바질라프 광장으로 쳐갖고. 아니야. 몰랐잖아 우리 길을. 그러니까. 다음에 올 때 처음이라서. 여기로 나와서 환전하면 되지. 건물이 이뻐. 아, 여기도 은행. 여기 은행도 그 믿을 수 있다. 아, 그래? 트램이 지나가는군요. 오른쪽. 자, 트램. 저기도 맥도날드가 있네. 맥도날드는 참 많아. 여기저기, 그지? 이 집가 그랬어. 오른쪽 깎으라. 오른쪽으로 꺾으면 여기도 환전소가 있네. 근데 우리는 제일 마진율이 좋은 환전소로 갈 거야. 아, 그래? 그래야지. 돈 아껴야지. 돈을 아껴야 돼. 그냥 빨간색. 저게 틴성당인가? 내 빨간색으로 강렬하게 이렇게 돼 있어. 그러네. 여긴 진짜 손님들 너무 좋겠다. 그러니까 우리나라랑 다르게 유럽은 웬만하면 길거리에서 흡연을 자유롭게 할 수 있는 것 같아. 그지? DM 있다. DM. DM? 응. DM이 뭔데? DM이 우리나라의 그 약간 올리브영 같은 거. 아, 이런 자파 같은 거 팔고 이런 데구나. 여기인가? 아니야. 아니야. 빨간색으로 돼 있길래. 영상이 길게 촬영이 안 되네. 아 그래? 환전소를 기다리면서 옆에 있는 컵이나 이런 건 좀 봐야겠다. 야, 컵 진짜 이쁘다 근데. 이렇게 우리나라도 이렇게 트램 이렇게 다녔으면 좋겠다. 주차장인가 봐. 우리나라 트램 좋은데. 우리나라도 트램이 있긴 있었어. 구한말에. 아빠 근데 트램 구한- 탔다고 했는데. 아, 진짜? 어디서? 몰라. 저번에 탔다고 했는데. 구한말이라고 하는 말은 좀 안 좋고. 여기도 일제 강점기 유명한 때. 것 같던데? 아, 그래? 아닌가? 이지가 이지 맹신. 아니다. 쭉 아래로 내려가 볼까? 쭉 아래로 내려가면 뭐가 있을까? 여기는 따로 신호등이나 그냥 막 건너. 근데 신호등이 있어도 그냥 막 건너던데. 사람들 다. 아까 한국 애들도 거기 환전소 왔던데. 우리를 엄청 쳐다보더라고 처음에. 왜 쳐다봐? 한국말 하고 있어서. 동양 사람이니까. H&M도 있고 방그라프. 다음에 영수증 달라고 해야겠어. 그래, 이지도 영수증 다 챙겼다고. 아, 영수증 챙겨줘야지. 내가 처음이라 당황해가지고 그냥 받았네. 영수증을 챙기는 걸 생활하면 돼.
여긴 크리스탈 가게인가 보다. 이뻐. 맞아, 크리스탈 유명하다고 했어. 크리스탈도 이쁘네. 이게 구경할래? 그럴까? 오, 이거 마그네틱? 나 이런 것도 좀 생각했었거든. 그러니까 그 나라 와서 그 나라 이렇게 써져 있는 거, 이런 옷들 같은 거, 그거 누나 사줘. 어? 누나 사줘. 아니. 이거 기념품이나 좀 볼까? 근데 기념품은 하베 시장이 제일 싸다 그랬어. 야, 이거 봐. 계산서는 이렇게만 써 있고 한국어로 안 써 있어. 보여주면 되지. 이렇게 해갖고 찝어가지고 보여주면 되지. 키홀더랑 이런 오프너들도 있고. 야, 이거 좀 이쁘다. 왜? 별로야? 내 취향인데. 아니면 이런 건. 예쁘다. 이거 예쁘다. 이거. 그러니까 이거 이렇게가 한 세트야. 예쁘다. 예쁘다. 프라 왔다고. 뭐 분명히 이런 거는 있을 거야. 충분히 많을 거야. 크리스탈 한번 보자. 크리스탈 가게니까. 우체? 우체? 야, 맥주잔 많다. 이런 거, 이거 꼬냑이나 이런 양주 먹는 데인가? 이쁜 거 너무 많다. 새로운 생각을 해봤는데 이거를 들고 가면 우리 짐 넘치는 거 아니야? 이거 사자고? 아니 그릇 같은 거 사자 그랬었잖아. 너무 이쁘다. 이런 거 못 사죠. 그냥 이쁘다고 얘기한 건데. 크리스탈 주얼리리도 있구나. 액세서리도 있어. 근데 크리스탈 가게라고 하는데 실질적으로는 그러니까 관광 상품을 파는 곳이네. 우체 떼이떼미 이런 거나? 떼이떼미가 주세요야. 대박. 우대 프로심 하면 되는 거 아니야? 야, 요거 완전 장난 아닌데? 프로심은 고를 때 고를 때? 다 있는데 뭐 까르교니 뭐니. 예쁘다. 이거는 액자 같은 거네. 세로의 말은 이런 걸 가져가자는 건가? 아니야. 내가 본 게 있어. 여기는 없어. 아 그래? 이런 재질로 있는데 이런 거? 이런 거 있으면 좋긴 하겠다. 뭐가 좋아? 엄마 그냥 장식품. 그러니까 장식품으로. 야 그러면은 이런 잔보다는 이런 게 낫지 않아? 아니 엄마는 잔을 좋아한다고. 아 잔을 좋아하신다고? 알겠어. 잔을 먹는다고. 알겠. 왜 추워? 아이 추워.
이지 만나면 나 알아볼 수 있을 텐데. 이지 만나면 나 아는 척. 평일이에요. 일하고 계실 거예요. 나 이지 만나면 아는 척 할 거야. 이지 아니에요 이지. 구독과 좋아요는 누르지 않았어요. 아니야 구독했어. 안 했나? 너 구독 안 한다며. 맞아 안 했어. 야, 맥도날드도 그것만의 그게 있을 거야. 그 나라만 나오는 게 있을 거야. 타이 마사지도 있다. 마사지 받고 싶다. 쌤몸 되고 싶다. 쌤몸. 왜? 쌤몸 의미 없어. 쌤몸. 우리 또 몇 시간 동안 헌 것이 될 거니까 의미 없어요. 카지노도 있어. 어. 쇼핑몰. 신발 파는데. 장마. 어. 풋라커도 있네. 진짜 뭘 먹을래? 아. 이거 고프기도 하고. Christmas, I wanna wish you a Merry Christmas. 아, 여기 핫도그 파는 데고. 어? 저거 틴 성당 아니야? 아는 게 틴 성당밖에 없어. 저기로 가볼까? 나 그날 가시 걸렸다고 하는 거 있잖아. 응. 계속 부은 것 같은 느낌이야. 아, 그래? 아. 야, 뜨레들러다, 뜨레들러. 뜨레들러를 먹으면서 저쪽으로 걸어가는 건 어때? 좋지. 하나만 살까? 그래, 하나만 사자. 뭘로 살까? Hello. 뭐 먹을래? 딸기랑 자기 먹고 싶은 거 먹어. 이거 먹을까? 스트로베리 패시. This one, number 3. 여기 유로도 받네. 아, 그래? 1유로에 22코. 코로나. 음료수는 안 사도 돼? 이런 데서 파는 음료수는 비싸지 않을까? 글쎄. 50코론이네.
뚜레돌로입니다. 맛있겠다. 얘가 넘버 3번. 지금 저희는 틴 성당으로 가고 있습니다. 여기는 왜? 그러네. 아빠가 장인어른이 좋아하시는 초콜릿 가게. 지금은 틴 성당을 가는 중이니까. 틴 성당은 뭐 듣기로는 고딕 양식으로 되어 있고 쌍둥이 탑이 2개가 있는데 그 중에 하나가 사이즈가 되게 크대. 아니, 되게 큰 건 아니고 좀 커. 조금 커서 이제 이거 그거네 라인. 저거 빌리는 거 있겠다. 이쪽으로 가자. 그래? 나중에 한번 타보자. 추워. 그렇지, 춥지. 사디까. 태국 마사지 하는 데가 진짜 많다. 그렇게 태국 마사지는 태국 가서 받는다. 그렇지. 뭔가 구슬픈데 가락이. 이제 이쪽으로 가면은 쭉 나가면 있을 거고, 그러면은 저쪽 앞에도 이거야. 이 성당이야. 여 위에 있는 탑이 2개가 사이즈가 다르다고 합니다. 아, 여기도 크리스마스 마켓이 열리네. 저런 ATM 기기는 수수료 폭탄이래. 아, 그래? 저게 딱 우리나라 편의점에 있는 ATM 기기. 우리나라 편의점에 있는 ATM 기기도 그거잖아. 그렇지. 비싸지. 시간이 돼서 그런가 많이 열렸다. 맞아, 이거. 거대 트리가 있어 여기. 이 탑을 올라가서 저기 위에 보면은 그거 있잖아. 사람들이 지금 관람하고 있잖아. 저기 올라갈 수 있어. 이게 지금 이쪽을 한번 둘러보면 건물 양식들이 다 달라서 그때 어떤 건물 양식이 유명했었는지를 알 수가 있대. 우리 뭐 투어 프로그램 하고 싶으면 뭐 하루는 투어 해도 되겠다. 뭐 그것도 괜찮을 것 같아. 뭐 한다. 우회전하라고? 이거는 구유. 그리고 이거는 대형 틀인데 와 엄청 크다. 저녁 되면 진짜 이쁘겠다. 틴 성당을 여기서 볼 수 있습니다. 보면 왼쪽이랑 오른쪽이랑 차이가 있지. 그래서 저거를 이제 틴 성당에 그치? 조금 크지? 오른쪽 거가. 잘 모르겠어. 그래? 왜 크대? 글쎄 모르겠네. 이쪽으로 와봐. 한번 들어가 보자. 말도 있다.
이거 안 된다. 근데 이게 어두워서 잘 안 나와. 아예 흔들렸어. 아 그래? 자 드디어 까르교로 진입을 합니다. 까르교 사람 봐, 사람 봐. 사람 너무 많다. 치킨. 아 사람 너무 많다. 투어 가이드 나와. 어. 동지들이 많아요. 투어 할 때 되게 재밌었는데 그때. 그지 맞아. 않았어? 재밌었어. 이게 뭐지? 이 사람이 Hello, how are you? 까르왕이야. Nice lady. 응. 까르랑이에요. 저거의 의미는 뭐지? 오늘의 까르교. 평일 낮인데 하긴 우리나라의 명동 같은 느낌이겠다. 그렇겠지. 사시사철. 어 맞아. 근데 솔직히 명동을 볼 게 없어. 어. 내가 생각했을 때 이 까르교는 우리가 한 수십 번 오지 않아? 수십 번 오겠지. 우리에겐 아직 10여일이라는 시간이 더 있으니까. 근데 12일 하니까 좀 아쉽다 뭔가. 알았어. 더 많이 남은 것 같아. 20일쯤으로 할까? 20일쯤? 아직 많은 날이 남았다. 이 정도로 하자. 나 손톱은 사람 반, 동상 반이다. 동상 되게 많다. 아, 예뻐. 이것 봐. 좋네.
봐봐. 반대편. 두 시간 내로 해지겠는데? 2시간 내로? 아니야. 2시간 내로 보다는 가만히 있다 보면은 해질 것 같아. 곧. 겨울이라서 짧지. 역광일 것 같지만 그렇게 역광은 아니네. 사진 찍어볼까? 그럴까? 솜씨가 다들 좋은 어떤 솜씨? 그림 솜씨. 아, 저 그린 거 아니에요? 힘들어. 각자 이게 동상들이 많아. 이게 되게 유명한 동상이 있는데 짠내 투어를 한 번 더 가야겠다. 얘는 왜 금가지 있어? 글쎄요. 한국 사람이고 케이스가 내가 아는 케이스. 뭐. 핸드폰. 그래? 뭐였지? 한 손으로 아니야 얘. 손 비는 거지. 얘는 뭐였지? 그냥 손 비면 되나? 이렇게 해서 손을 이렇게 내리고 처음 비는. 한 손으로 만지고. 어. 근데 얘는 그건 아니야. 다시 성인. 아, 그 빠지는 그 성인 맞구나. 어? 여기도 똑같다. 구성이 비슷하네. 저런 악사가 많네. 그러게. 저거요. 저거. 저게 프라하성? 어? 아니, 프라하성 말고. 아 저성인? 어, 아, 이성인입니다. 아 저성인이 빠져 죽은 사람인가? 그렇지. 아니, 빠져 죽은 건 아니고. 설립한 사람인가? 뭐였지? 뭐 있지 않았어? 뭐 만지면 프라하 다시 온다고 하지 않았어? 저게 프라 오면 다시 올 수 있는 거고. 이 사람은 프라 성인인데 그 왕비의 고해 성사를 받았어. 그래서 왕비의 고해 성사를 받은 사람이 이제 왕이 시켰는데 왕이 왕비가 어떤 죄를 고했는지 얘기해 달라고 해갖고 나는 얘기를 하지 않겠다라고 얘기를 한 거지. This. 네. 그래서 이 사람이 여기서 떨어져 죽고 나서 떠오를 때 별 5개가 올라왔다 그래가지고 Ovdje tu malu figuricu trebate da pipnete. Nikako 그리고 psa, molim 이- lepo, ali 여기서- ovu malu figuricu. Ponavljam još 그리고 jednom. 이거를 Ovo je 만지면 ljubav, desna. 이제 다시 오는 거야. 여기를 다시 올 수 있다는 전설이 있어서 만지는 거지. Treba se malo naučiti iza nju.
아닌가? 맞을 거야. 자는 건데 저렇게 자나? 그래서 이거 왜 만지는 건데? 근데 내가 계속 설명하고 있는데 씨. 자기한테 내가 배운 거 설명하고 있는데 꽃이 꽂아져 있어. 저거 뭐지? 저거 왜 꽂아져 있는 글쎄 저까지는 모르겠네. 이제 슬슬 이쪽에서 찍으면은 프라하성이 보이겠네. 여기 사람 없을 때 오면 너무 좋겠다. 그럴 거면은 새벽에 와야지. 괜찮은 방법이야. 트람 타고 새벽에 오는. 새벽에 오면 돼. I've got a feeling, my recollection is we went down some steps and through here to the John Lennon bar or whatever it was, and the restaurant. I don't remember, it could be, but I'm not 이거를 짓는데 1000년이라 되게 그랬나? 예쁘다. 오, 그러게. 이쁜데 막상 사고 싶진 않네. 이거는 그거나 보수공사 하나 보다. 아, 그러게. 그런 냄새가 나. 장작. 그 냄새도 나는데 땀 쪘네. 어디서? 계속 이 거리에서. 아, 그래? 안 나니? 나만 나니? 난 잘 모르겠어. 아, 그래? 이리 와봐. 여기도 예쁘다. 이건 뭐야? 이건 이제 프라하 성으로 가는 성문인 것 같아. 관문. 아, 이렇게 다니다 보니까 짠내 투어에서 설명 잘 안 해주는 애들은 마이너스를 줄만 하다. 그지 않아? 궁금해. 나같이 질문 많이 하는 애들은 참 응. 피곤한데. 맞아, 피곤해. 피곤해. 너무 피곤해. 여기가 성당 아니네. 저기가 성당 정문인 것 같은데? 가볼까? 맞네, 성당 정문 맞는 것 같다. 들어갈 수 있나? 이게 다 성당 건물이네, 생각해보니까. 들어갈 수는 있는 것 같아. 안 지켜.
그렇지, 이렇게 크면 안 지킬 수 있지. 릴로 어디 있나? 롤롤롤롤. 어? 뭐? 근데 안에 엄청 깨끗해. 이게 무슨 건가? 잠시만. 이거 사람들이 엄청 오네. 그쪽으로 가면 돼. 근데 이쪽 거리도 이쁘다. 이탈리아 외교관차네요. 우회전. 네, 이탈리아 사람 아니랄까 봐. 이탈리아 사람 아니랄까 봐 피아트를 타고 다녀. 이탈리아? 어. 이탈리아 외교관이었어? 어? 이탈리아 외교관이었어? 어. 비둘기가 얘도 많네 여기도. 좌회전. 알아요. 좌회전 하래요. 잘자. 조심 조심. 좌회전. 잘자. 오늘은 힘들기 때문에 프라하성을 올라가기만 합시다. 올라가기만 하고 우회전. 이쪽. 이건 버커도 있다. 이게 가짜로 만든 것 같은데 가짜로 만든 것 같은데 이 계단들을 올라가다 보면 프라하성이 나오겠지. 이거 진짜 이쁘다 근데. 이게 다 크리스마스 트리 장식이잖아. 확인 남직한. 그러게. 아주 고레이 멕시코로. 너무 귀여워. 아이고, 다리 힘이 풀리셔. 계단 겁내 많아요. 힘들어요. 집에 가야겠다. 힘들다. 집에 간다고? 기다려. 응. 올라는 가야 될 거 아니야. 일로 와봐. 여기 예쁜 거.
찍히는데? 지금 촬영 중인데. 그래? 응. 아유, 힘들어. 프라하성 가는 거지? 응. 물을 한 병 살 걸 그랬나 봐. 맞지? 그래서 사온 것 같은데. 모기 메리. 여기서 찍어도 이쁘게 나왔대. 와 예쁘다. 네, 프라하성을 들어가는 입구인 듯해요. 아, 입구라기보다는 출구 같은 느낌이네.